హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. వీడియోస్ చేయక చాలా రోజులు అవుతుంది, ఎందుకంటే ఎక్కువ వ్యూస్ వస్తలేవు, ఎక్కువ మంది సబ్స్క్రైబర్ కాలేదని చేయలేదు. ఈ మధ్య కొంచెం ఎక్కువనే వ్యూస్ మరియు సబ్స్క్రైబర్స్ వస్తున్నారు, ఎందుకంటే ఇది యూజ్ఫుల్ ఇన్ఫర్మేషన్ ఎవరు ఎక్కువ చెప్పకపోవచ్చు. ఓకే, ఇలా టాపిక్ ఏంటంటే చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్ గురించి తెలుసుకుందాం. అంటే ఈ ట్యాబ్లెట్ ఉపయోగం ఏంటి, దీన్ని ఏ విధంగా వాడాలి, ఎంత ఏజ్ వాళ్ళు వాడాలి, ఇందులో ఏం ఫార్ములాస్ ఉంటాయి, ఎటువంటి సిచ్యువేషన్స్లో ఈ ట్యాబ్లెట్ను వాడాలో ఈరోజు తెలుసుకుందాం. ఒక ఫ్రెండ్స్, ఫస్ట్ టైం చూస్తే ఒక లైక్ సబ్స్క్రైబ్ అయితే చేయండి. ఓకే, ఇందులో 3 టైప్స్ ఆఫ్ మెడిసిన్, అంటే సిట్రిజిన్ హైడ్రోక్లోరైడ్ ఒకటి, రెండోది ఫినాలెప్రైన్ హైడ్రోక్లోరైడ్, మూడోది పారాసెటమాల్ ఉంటుంది. సిట్రిజిన్ 5 mg, ఫినాలెప్రైన్ 10 mg, పారాసెటమాల్ 325 mg ఉంటుంది. దీని ముఖ్య ఉపయోగం ఏంటంటే కోల్డ్, జలుబును తగ్గించడంలో, కఫ్ అండ్ కోల్డ్ అండ్ ఫీవర్ 3 రకాలుగా, అంటే నార్మల్గా జలుబు చేసింది, లైట్గా బాడీ పెయిన్స్, అంటే లైట్గా ఫీవరు, లైట్గా కోల్డ్, లైట్గా కఫ్ ఉన్నట్లయితే ఈ ట్యాబ్లెట్ పెద్దవారికి చాలా అద్భుతంగా పనిచేస్తుంది. నార్మల్గా స్టార్టింగ్ స్టేజ్, అంటే లైట్గా కోల్డ్, తుమ్ములు రావడం, లైట్గా ఫీవర్ ఉన్నట్లయితే ఈ ట్యాబ్లెట్ను పెద్దవారు తీసుకోవచ్చు. దీన్ని ఏ విధంగా తీసుకోవాలి అంటే ఉదయం రాత్రి 2 times వరకు ఫుడ్ తీసుకున్న తర్వాత, అన్నం తిన్న తర్వాత ఉదయం 1, నైటు 1, ఒకవేళ హెవీగా ఉన్నట్లయితే 3 times కూడా పెద్దవారు తీసుకోవచ్చు. దీన్ని ఒక 1 day ఒకవేళ యూజ్ చేసినట్లయితే, ఏమైనా తగ్గినట్లయితే ఇంకొక రోజు ఉపయోగించండి. ఓకే, ఏం తగ్గట్లేదంటే దీంతో పాటుగా యాంటీబయాటిక్స్ అనేది యూజ్ చేయాల్సి ఉంటుంది. ఇదేంటంటే కౌంటర్ డ్రగ్స్ లెక్క, ఫస్ట్ స్టార్టింగ్ ఉన్నట్లయితే దీన్ని యూజ్ చేసినట్లయితే కొద్దిగా తగ్గుతుంది. ఒక ఫ్రెండ్స్, ఇది పెద్దవాళ్ళకు మాత్రమే, చిన్నపిల్లలకు కానీ బిలో 18 years వాళ్ళు యూజ్ చేయాలంటే కంపల్సరీ డాక్టర్ సలహా తీసుకోండి. దీంతో పాటుగా యాంటీబయాటిక్ తీసుకోవాలన్నా డాక్టర్ సలహా తీసుకోండి. దీంతోపాటు మల్టీవిటమిన్స్ కావచ్చు, ఇతర ఏ ట్యాబ్లెట్ తీసుకోవాలన్నా, ఇది ఓన్లీ ఒక ట్యాబ్లెట్ తీసుకుంటే మాత్రం డైరెక్ట్గా తీసుకోవచ్చు. పెద్దవారు అబౌట్ 20 years ఇతర కాంప్లికేషన్స్ ఏం లేకుండా ఉండి, వేరే మెడిసిన్ వాడకుండా ఉన్నట్లయితే దీన్ని డైరెక్ట్గా తీసుకోవచ్చు. మార్నింగ్ మరియు ఈవినింగ్ 2 times వరకు ఒక 2 days వాడండి. తగ్గనట్లయితే ఇది సపరేటు సిట్రిజను, లివోసిట్రిజను, పారాసెటమాల్, యాంటీబయాటిక్స్ యూజ్ చేయాల్సి ఉంటుంది. ఓకే ఫ్రెండ్స్, నచ్చితే లైక్ చేయండి.